자, 우리 장장노예 저 출근하고 퇴근하니까 일해놨습니다. 와, 역시 장장노예 대단하다 이거. 와, 산을 만들어놨네. 떡 하나 먹고 했어. 떡 하나 먹고. 이게 뭐야? 진짜 어떡해. 이게 아니지. 떡 하나 먹고 했어. 저 벌써 갔네. 땅해라. 요거 팥죽 한 그릇 먹고 했네. 아이고야, 정말 어떡해. 송 부장, 잘 뒤집어, 안 타게. 내가 마음이 너무 아프다. 응? 이래 요거 떡 쪼가리 먹고 지금 여태까지 일한 거야? 정말 이 아저씨 진짜 회 얼마나 큰 거 사오나 한번 보자. 응? 이 모름지기 나무쟁이라면 나무 집게가 필요하겠죠. 나무 집게가 뭔지 보여드리도록 하겠습니다. 빙글빙글 도는 거 봐라. 기가 막힌다. 탈락입니까? 그것도 해야 되는 거 아니야? 테이프 하나 사야 되는 거 아니야? 뭔 테이프? 칼가라 도끼 날가라 이런 거 있잖아요. 테이프 팔던데. 이것도 좀 조절이 됐습니다. 날마다 달라요? 아니 지금 세팅된 거는 딱 맞는데 깊숙하게 들어와야 되는데 깊숙하게 안 들어온다. 화선 들어갔기 때문에 끝에가 뾰족해야 되는 거 아닌가? 네. 근데 안 뾰족해 보여. 야, 너 왜 이렇게 깔끔해졌어? 어? 이야, 멋지다. 어? 이야, 완전 멋지다 이거. 응? 안녕하십니까.
이야, 이건 뭐 잠깐만, 타이어 야마도 그대로 있는데 새 거 같은데. 잠깐만, 캐남 거네. 우와, 제대로다. 차 진짜 많네 산골에. 산골이라니. 하나 둘셋넷다 여섯 지금 송 선장 온다고 나무를 얼마나 열심히 잘라놨는데. 제가 해놔 그대로 돼요. 점심은 저는 아침에 대충 먹고. 그지. 그러면 점심 먹으러 나가자. 이거 노란 거 타고 가야지. 인형인데 지금. 좋지. 여름에 타야 재밌겠다. 뒤에도. 뒤에도 있네. 그러네. 뒤로 하면은- 뒤집어지면 안 되니까. 이거 보안이 굉장히 이게 관리가 잘 되어 있는 것 같은데. 큰일 났네. 코스가 굉장히 험악한데. 우와, 엔진 소리는 벤츠인데? 윈치까지 있어. 와, 완벽하다 이거. 그지? 이 캐남의 한계를 느껴보게 해줄게. 오, 덤프도 된다. 우와. 야, 이거 나무 이렇게 하는데 되게 좋은데? 이 적재는 오. 개조하면은 뭐죠? 이야, 트렁크, 이야, 이런 트렁크까지 있어. 깊다. 오. 대동 마이크로 이거하고는 많이 다른데? 이야. 자, 한번 타봅니다. 초구 코스를 초구 코스 끝난 송선장. 자, 중급으로 넘어가겠습니다. 보자 오늘. 자, 중급 갑니다. 자, 중급은 도강에 있습니다. 물 건너 갔다가 다시 물 건너서 언덕 타고 올라오는 거야. 이제 한참 끝까지 갔다가. 멋지다, 멋지다. 물 건넌다.
물을 건너야 될 텐데 물을 따라가네. 어디 갔노? 넘어간 거지 뭐. 저 넘어가는데 저 앞에 길 좋은 거 놔두고 왜 저러고 있지? 천천히. 얘 내려와라 그래. 짜릿했다 저. 그러니까 충분히 짜릿했어. 짜릿했겠다. 찐이야 틀어볼까? 찐이야. 소금만 뿌린 건가요, 형님? 너무 뿌렸죠. 딴 거 없잖아. 없죠. 완전 돈가스 맛에다가 돈가스에 소세지 맛 나는데? 희한한데? 항상 이렇게 추울 때 와갖고 밖에서 잔단 말이야. 재밌는 거 많이 갖고 와갖고 열심히 탔습니다. 살아있나 또 볼게요. 자, 다리가 생겼습니다. 짜잔. 다리가 생겼어요. 이렇게 건너 다닐 수 있는 다리를 만들었습니다. 그리고 저쪽에 하나를 더 만들고 있습니다. 저쪽 건너편 밭을 갈라 하려면 엄청 돌아가야 되는데 다리를 옛날부터 길이 있었거든요. 또랑에다가 다리를 놓으려고 하고 있습니다. 회전집게가 없어도 이렇게 다 됩니다. 이야. 오케이. 자, 다리가 얼추 됐죠. 네, 다리를 만들고 잔가지를 이렇게 깔고 흙도 이렇게 덮고, 그래서 저쪽으로 갈 수 있는 길이 만들어진 겁니다. 와, 역시 프로는 다릅니다. 이제 우리 밭으로 쉽게 넘어갈 수 있게 되겠습니다. 이거 장난 아니다. 오늘 새해 같지 않아요? 크리스마스에다가 새해에다가 김치도 자기가 갖고 온 거야? 와, 살림살이 다 갖고. 자, 빅 프로젝트입니다. 지금 건조기를 실어 올 건데, 오늘 뭐 장비들이 워낙 많기 때문에 이 장비를 이용해서 건조기를 싣고 올 겁니다. 저 트레일러로
이 트랙터를 실어서 건조기 있는 데까지 가서 저 트랙터가 지게발로 건조기를 싣고 이렇게 올 겁니다. 거리가 좀 돼서 트랙터로 혼자 가긴 좀 힘들기 때문에 저렇게 하도록 하겠습니다. 이 장비가 트랙터 실는 데 쓸 줄은, 저렇게 멋진 차가. 야, 이 트랙터가 무거운 모양입니다. 앞바퀴가 들렸어요. 트랙터 바람도 많이 눌리는데 천천히 가보자 그럼. 하여간 이렇게 묶어서 진짜 살살 가보도록 하겠습니다. 야, 이거 내부까지 흰색이구나. 와, 장난 아니다. 우와. 요리하는 거 봐서 내가 보니까 진짜 수동. 무겁다. 무거워. 살살 가자. 이야, 진짜 클래식하게 만들었다. 이거 어떻게 이렇게 만들었어? 보통 정성이 아닌데 이거. 너무 오래됐어. 와, 이거 만드는 동안은 한참 재밌었겠는데? 배 뭐 인테리어나 외관 다 도장을 하니까 그래서 할때 그냥 열심히. 너무 멋있다 진짜 이거. 요거는 반하겠다 사람들이. 자, 도착했습니다. 이제 하차하겠습니다. 요거? 예? 오라이. 너무 잘한다, 근데. 오라이. 벌써 들었어. 건조기 장난 아니구나. 예? 여기 와갖고 쉬는 게 더 낫겠죠? 예. 예. 오케이, 스톱. 뒤로 조금 더. 그래, 스톱. 야야야야야야. 우와. 야, 순발력. 다시 가운데로 찔러야겠어요, 형님. 발톱 한가운데로 내려놔야 돼요. 뒤에서 딱 받쳐주면 되는데. 그러네. 잠깐만, 요 거리가 1m 50cm. 스도. 여기서 들으세요. 들어요.
오케이, 이젠 안 닿아요. 가세요. 빼면 되겠나? 네, 이제 빼면 됩니다. 야, 야, 기가 막힙니다. 와, 기가 막힙니다. 야, 진짜 어렵게. 아, 나는 1톤 트럭에 실을 거라고 했거든. 야, 깜짝 놀랐을 거야. 나도 야 있거든. 아, 이거 튼튼하네. 야, 이거 엄청 튼튼하다, 야. 고문하게. 자, 출발하겠습니다. 건조기 옮겨놓겠습니다. 저는 이제 트랙터로 탈탈 가야 돼요. 아, 이거 어느 세월에 가나. 에이. 대단합니다. 우리 새마을 지도자 형님. 낮춰요. 드디어 건조기를 내려다 놨습니다. 자, 트랙터가 건조기 실어다 주고 포크레인 이용해 갖고 트랙터랑 같이 간신히 내려놨습니다. 이야, 멋집니다. 예. 수도. 자, 부동수전을 설치하려고 합니다. 부동수전을 설치하려면 말 그대로 겨울에 얼지 않도록 설치를 하는 건데요. 맨 끝단에 이런 구조를 다 만들어 놔야 됩니다. 지금 밸브가 빨간 게 2개, 파란 게 하나 이렇게 있죠. 이제 저쪽 요게 메인 수도관이에요. 수도관이 와서 이제 부동수전하고 연결됐고요. 저쪽 끄트머리쯤 그쯤. 좀 더 갈까? 좀 더 가자. 저기가 이제 부동수전이 들어갈 자리고요. 전에도 보여드렸지만 부동수전이 이 정도는 돼야 됩니다. 네. 그래야지 쓸만해요. 부동수전. 저거는 이제 이 여분의 밸브, 여분의 이제 라인을 빼놓은 거고요. 나중에 농사 질 때나 이럴 때 물이 콸콸 나와야 되니까 수도 갖고는 어렵거든요. 그래서 관을 25mm 관을 그대로 하고요. 바깥에 그대로 노출이 되기 때문에 얘도 부동수전의 원리를 이용해서 요 메인이 틀어져 있고요. 요 빨간 걸 열고 파란 걸 닫고 쟤를 열면 물이 나오겠죠. 그리고 다 쓴 다음에 빨간 걸 닫고요. 녹색을 열면 요 사이에 있는 지금 보이는 관에 있는 물이 바깥으로 배출이 돼서 이제 얼지 않게 되는 그런 원리예요. 부동수전의 원리도 이제 같은 원리입니다. 이 안에도 이제 그런 구조가 돼 있어요. 그래갖고 바깥으로 물이 빠져나오는 걸로 알고 있는데 그런가? 하여튼 그렇습니다. 그렇고 요 이제 공사하는 분은 자전거포 자전거 샵입니다. 바이크샵. 네. 어디에 있죠, 바이크샵이? 정관에 있습니다. 정관? 정관. 예. 민바이크? 예. 예, 민바이크 사장님이고요. 휴일을 와서 잘못 걸려갖고 이렇게 배관노예가 됐습니다. 배관노예. 네. 장장로에도. 저 장장노예는 이제 비가 오는 관계로 안에 정리하고 있습니다. 네. 배관노예 하고 계십니다. 민바이크 많이 이용해 주시기 바랍니다. 네. 자, 이제 마지막으로 덮으면 되고요. 안에 이 물이
일부의 물이 안에 이제 떨어지거든요. 그렇기 때문에 바로 흙으로 하면 안 되고 자갈을 좀 바닥에 깔아줘야 됩니다. 자, 이제 부직포를 덮었으니까 흙을 덮습니다. 자, 이제 배관을 또 설치하죠. 흙을 차려 덮고 그 위에 이제 배관을 또 설치합니다. 배관에 구배를 기울기를 준다고 해놨죠. 다시 또 흙을 덮습니다. 자, 이렇게 끝까지 다 덮었고요. 저 수도가 있고 저 하수가 있고요. 이제 수도가를 만들면 되겠죠, 나중에. 그리고 이거는 이제 예비용 물 나오는데, 그 다음에 밸브 3개 조절하는 거. 크리스마스지만 이 작연리 산골짜기 많은 사람들이 모였어요. 정말 고맙게도 많은 사람들이 모였고 재밌게 한잔하고 즐겁게 지내고 있습니다. 그래요. 여러분들도 좋은 성탄 보내시기 바랍니다.